네, 저희 누군지 알죠? 你们知道我们是谁吧？ 진짜 누군지 알아요? 真的知道吗？ 우리 이름이 뭐라고? 我们的名字是什么？ 좋았다. 很好。 자, 인사드리겠습니다. 那我们先跟大家打个招呼。 둘, 셋. 레이븐 팀. 안녕하세요. 레이븐입니다. 네. 저희 아시아 투어 이제 시작입니다. 对，我们现在就是要开始那个亚洲的巡回了。 아, 우선 새해 복 많이 받으시고요, 여러분. 首先要跟你们说个新年快乐。 네, 사운드 체크 시작해볼까요? 那我们就开始 sound check 吧。 여상 씨, 첫 곡은 어떤 곡으로 하고 싶으세요? 那等一下，你第一首想要唱什么歌呢？ 차가운 이빨 위에 무대를 부르고 싶습니다. 我想要唱点有点冷冷的那种感觉的歌。 가볼까요? 네, 가볼까요? 那我们来试试看吧。 Let's go. 오늘 에너지 너무 좋은데요? 哇，今天的感觉很棒哎。 최고인데요? 응원법이 진짜 잘하네요. 我觉得应援棒很棒哎。 와. 이거 다음 곡이 응원법이 없어서 이거 어떡하나? 但下一首好像没有应援法了，怎么办？ 그러니까요. 다음 곡은 그러면은 지금 방금 목을 많이 쓰셨으니까 哎 다음 因为你们刚刚就是用了蛮多的嗓子。 다음 곡은 라이팅이를 좀 높게 들어볼까요? 那我们下一首的话呢，你们可以把你们的 lighting 再举高一点啊。 라이팅이가 없으시면 핸드폰 라이트 켜가지고 같이 들어주시고 如果说你们没有 lighting 的话，那你们就把你们手机的那个闪光灯给打开。 자 노래가 시작하면
이쪽부터 이렇게 흔들면 돼요. 然后呢，当音乐一开始的时候，你们就往这一边这样动。 오케이. 준비됐죠? 准备好了吗？ 시작해봅시다. 开始。 Keep your hands up. Bounce, bounce, bounce. 오늘 진짜 좋다. 今天真的很棒。